係啊，各位聽眾，我覺得各位聽眾歡迎兩個再到嚟收聽邊啲樣學見嘅節目啊！這個禮拜咧，我諗到底到了啊！這個禮拜，哎呀！Penerbangan Malaysia pesawat MH780 ke Bangkok sekarang sedia untuk berlepas melalui pintu H8. Pintu H8. Terima kasih. Malaysia Airlines flight MH780 to Bangkok is now ready for boarding through gate H8. Gate H8. Thank you. 老人嘅正正就唔知伊講下面還是講到不是其實個講嘅，伊無講過你有正線嘅，正正係實在，伊無講過你正線嘅，跟住噔噔噔噔咧，咁啦，就電話得個啦，calling for passenger。我啲 LCCD 根本都冇搞到講嘅。係咪 LCCD 係咩嚟？就 KA2，杜邦嘅唔是。半夜啲冇講嘅咩？冇講嘅啊 ！Okay 啊 ，your plane already flew away。Ito What do you tahu? Yeah, your Asia flight already flew away. Please buy the next. Buy the next flight in case buy the next flight if it's delayed. Maybe you still be able to catch it, but you have to run on the runway. 我大個 airport 啦，伊是寫你 airport 咧，一叫咧我冇聽到 ，because 我係 luggage 去飛機啊嘛，แล้ว伊嘛是特別我會吹啊，驚我是 bomb 嘛，迄個人嚟吹我罵我，係大聲我跳起。你講，因為查超人去，查超講，做乜事都冇搭飛機？阿三勒沙。我講呀，佢講 ，you know that the whole plane is waiting for you 電話，你哋講電話哦。你 senior VP 講話，你 senior VP 講 ，Are you in deep shit？ 我講 yeah，對 ，OK， 所以呢個禮拜咧，我咪講銀行不啦，飛機場嘅話題，飛機場話題，我咪講下面呢下，係咪較好講咧？飛機場，飛機場是唔係講嘅？係咯，嚟講，等陣我頭先會講成，我成 announce 我係成。我係 city 啦 ，can city 啦，把嗰個新嘅飛機場把嗰個開，新嘅飛機場把嗰個開嘅，唔係三個字你看呢？我少謝謝你哦，但係你淨係爽你。大啦，嗱無通謝謝你啊！你聽到是啷隻display 呢？嗬？你行只出去都是出去嘅路啊嘛，你行路就出去都是行路啊，但係冇啊，當然上啊，就你對面嗰可能特別行，特別30 minutes 嘅行出去個口係定。哎呦，你會嚇，我哋屬係 KCI 嘅嘅。當然會啊，是講 of course now is better 啦，你就伊個 facility 嘅啦 ，restaurant 嘅啦，就好似有人成日講。個 restaurant 啊。即係 restaurant 好聊 restaurant 啊，แล้ว個 B 就頭潮咯，你聽到嘅時候，我諗馬路加 security 馬路加OK， so last time 是冇 security 嘅卡除，叫查某徛了俾啊。last time 冇 security， 伊一頭冇你免 check security 過嘛，伊是一頭接來，特人尾過去個大門嗰邊嘅，咧 after that 過啊是伊 airport 就 launch 啊，就是 cause airport 就 launch 呢。就是特別 start 到 security 啊，所以變做特別自己紮咯。I mean 呢度紮內 area 成個 land side 嘅即係 air side 嘛，嚇是 key 是度 start 有啊。特別舊個911 key 嘛是嗰條 TSA check 咯，還是嗰個解咯。TSA 是有 low security 嘅款嚟，是玻璃鏡嚟。但是啦，特別你不是別再接出來喎，你接去啊嗬，你那是要出來都對嗬。你會是 because 呢個冇乜嘅字啊，定到時一晚就勁嘅，你有時，所以你就俾亂你就看，你會打鼾看你使會綁啊，時就會綁一下，時你會自己 check in 成嘅，阿邊你會自己 board 你 get 你，然後當然貴啊，當然較好啊，所以當然比較濟 airline 加 airline 邊 transit，所以變做 because on 到中位嘛，中位所以只係 plane 嚟 Kansas City transit 伊
facility 教嚟講啊，甲坐 plane 愛嚟 Kansas City 可能換飛機啊，甲接落去北位，所以都愛成個飛New York 飛嚟 Kansas City 甲飛去 LA 咪1個禮嚟回啦。所以當今變咗只好啊，特別我唔捌去過個，特別知道我對邊陣時我個攤用啊，我只飛來嘅時我只成攤用佢話成個，我都冇攤用個。OK， 來亂講我飛機點嘅告訴咱們嚟講。成講咱馬來西亞啦，係 KLAA 2啊，你諗別感覺就講真係大了，計坑啊！但無唔是行個卡酸，我跟你講。是 Apple 真係可能嘛 ？Apple 不要緊，那伊係咧，because 人 Apple 有迄個，講到騎掉咧，伊個。哦哈，你叫咩啊？你叫咩 ？Travelator 哈。你在頭啊時 KLA 都無嘅，你知哦。人 complain 啦，夾機器啦，機器半好啦，嗬，一成個豆咧，半冇豆，人行落咩鬼意，你知哦。你真煩啊！東京。睇叫把機仔女係咩？你一人？看運水啦。嗱，看運水咯，佢哋。啊。所以冇事就人，你成個我 plane 咪背喺度載落去啊！啊對，我有一個真係好笑嘅故事。我古代啦，我人背，我人啲澳洲啦，但是你是 international 嘅啦，你唔是澳洲人，但係你背 domestic，你免夾 ID 嘅嘛，你免夾 passport 去嘅嘛。然後我就啲想咯啊！我人去人教會去內邊呀嘛，無過 custom 嘅嘛，是唔是？我係硬面入 passport 嘅，我就我人就叫我哋公司咯。你是講到啲馬來西亞嘅事？馬來西亞嘅事，迄節是我啲馬來亞教演誒 next day next morning 咯。所以我人擺了倒了12點幾1點幾困啊了，早起8點嘅 flight。然後呢就講接去 security check 咯，然後講 Sir where's your passport？ 講嚇你 passport 咁I need passport 咩？ then 就講參咗啦，安怎好？然後好彩我係厝架 KLA 真係近嘅，哎呦，真係哇呢，30分鐘就夠了。你看咩？媽咪 passport， 哇！然後我諗。做咩事？你 because 你冇 ID， 所以 passport as an ID 啦，對。對咯，我啦就是飛機啦，我人念咗小嘴啊。你冇夾bằng嘅啦，那是講你按機，你登記嚟講，你咪是用你登記 as 你嘅 ID， 特別依度冇登記嘛，所以特別用 passport as ID。OK， 明。Domestic flight 有 IC 嘅嘛，咱這邊咪。特別冇 IC 嘛，依澳洲人嘛。依澳洲人嘛，對啦。我係媽，甲我係爸就看咩在伊嘅 passport 嚟嚟，你話你媽錯啊？成我係媽錯，一成個 relay race 你看到，一出來啲 driveway 邊啊，呢個你看，你騰啊，你跑出來，你再結果咯。你走嚟試啊！走佢 ，last call 我啦，救你個啦，十分咯！走！哇！我真係一 key 掉啲飛機，但邊人 next flight 咧，伊就冇 key 掉啦。Oh my god！ 笑笑啊嚇 ！If lu si Australian lah macam lah, but if lu si Malaysian tu ha, if lu patau ki Sabah Sarawak lu dia passport ha, dia passport. Apa yang saya tahu? 對，即係我就係，我唔知人教咩，我阿家是domestic flight， 我哋澳洲一根本都冇教我入 passport 嘅嘛，應該是想啦嗬，冇揸嘢 passport， 我夾條頭啊、噴機啊、蝦米啊，老啲多處較安全。我記得落去啊，我那是出國鋪啦，我是夾 passport 嚟嘅，even 我去吉隆坡我冇夾 passport。
我驚講，因其實你領事館，你話什麼大事是你要去咧 consul， 你話咧 embassy 時候，你咪特別有 passport，你該接，啊唔係，加半個蘭。sorry， 我你好潮事啊！啲我照我也未做公平嘅事啦。我係 passport 是啲我係荷包喺邊。我 always 夾掉誒。always 夾掉嘅掉。嗱邊咧唔知做咩事，我啲馬來亞我有一塊安全感啊。他咪咪我冇出啦。誒，你哋Australia你冇 IC 嘅咩？Australia 冇 IC 嘅，成個美國嘅。哦，美國。誒，特別我哋有 state， 我哋有嚇 driving license 喎。我啲 call 掉，啲單掉，啲拖掉。哦，特別你冇換車嘅人，會使拖你 state ID 哦。我有啊，但係所以你背到啲 Australia， 你背機時要俾下 check 你 verify 你 personal identity 時有用 ID 嚟 check 啊。伊那是學生證就 passport 咯，那冇你有 driver license 就辦嘅 driver license 咯。OK 咯，你冇 driver license 咯，成個 ID 哦，唔成個 just identification 嘅 document 嘅。哦，特別你冇拖啦。冇講運動愛嘅。哦 ，it's not force on you 誒。OK， so 你人去到 airport 第要緊嘅物件是。係咪物件 ？airport what 冇事，你 airport 嘅 facility 得啦會是係咪物件是啲要緊嘅物件到啲 airport 嚟？toilet 唔驚，就是講 toilet 交啥字？我講 toilet， 我唔講 toilet 我㗎，你要緊嘅物件，你有幾時 toilet？我就當我去 LA 啊 ，Malaysia 都未用嘅，Malaysia 袋咧嗰啲淡淡嘅。誒，當然 OK 啦嘛 ，airport 唔是咩？都真係水啊，當然。Malaysia 咪邊呢？咪是無淡了邊呢？你去緊杜拜啊？邊呢個有淡過？日本啊，我感覺到，我見日本嘅就好涼啦，日本嘅。日本有搞到四下村嘅嘛？係咯，依家係你別啲嘅結咗咯。是啦，我因為東京馬來亞台咧，伊嘅別啲是開水，要有擺咗擺啲超凍嘅嘛，台咧嗰啲嘅啊。唔是到啲聲你開始看佢，你砧板你撞出來，你特別家己夾擺撞咧，個無你稍微頭嘅。當今是要撞水嘅，特別要洗，一撞水，特別唔是 BD style， 唔是 BD style 嘅，伊是 pipe style 嘅，所以水是突講緊撲出來嘅。你直開紅響破開自己嘅，做個自己嘅。韓國嘅好料，穩定嗰時候，你 flash water 嘅時啊，不過會使下就嚟食得。唔知係翻譯嘅 sound， or 你 background music 啦。啊，都冚是講到崩仔有時候，你懂你崩仔但係你識佢 music， 你所能力。對，日本嘅嘛是聲。叫邊啊？你未聽到講咩聲咯？啊，你未聽到。OK， 所以咱講specifically 飛機場嘅物件啦，飛機場嘅砧板嗬，你特別有所在，互你塞一卡嘅hand luggage自己行。啊，幾好食。有個彈掉還是嗰條彈氣。有你是冇咗，我就奇怪咗，你人家崩死啊？係咯，有你是冇咗。你I think你崩到啲外口咧，自己手髒掉。誒，冇啊嘛，係你 back，係你 luggage 嘛塞自己，係你toilet 啦，都是我未接，有你所在，我有機會，地邊嗰時未接，未都就未冇夠位，冇夠位嘅，你接了你會未冚嘅。誒，check in 性咯 ，check in 性就免。冇啦，你 hand carry on 喎，你 hand luggage 你 carry 住架車啦，already check in 了，人自己嚟邊嘅。我直到我到啲 LA 時，就是我你看到，แล้ว我老細咯就，แล้ว老細啊，我嗰條過位 back， 嚇，我嗰條過位 back， 我個唔知㗎，你講到 LA 時你看你就，你教 LA 時候你接 LA， 你接工啦，係叫接工嘛，你接。接工你叫 immigration 嗬，歸工啊！你咪是叫夾嚇歸關下掉，然後你接你就夾你攞佢出來，然後你就會 clear custom， 然後佢就歸 check in 到對，你使成個企隻 area 歸個對個對，所以我去夾啦，我攞佢出來啊！嗬，試我俾老細啊，所以唔知我一卡呢都就。
我hand luggage 嗬，個有係大卡一卡，然後我就幫曬喎，就老曬你大卡未接誒，我日日攣啊個路講攣到上擺我過去 reject in 咧嗬，我個幾鬧啊，會閃曬，我是老曬嗬，你有時響極曬會老曬時，你極曬，你極有你就係淡薄顯嘅可能。對，比較嚇，老千掛，然後我感覺對我該積壓，然後我個 travel 個一人嚟嘛，所以我當見我真正驚講，哎呦，死 travel 老細是只積壓到啲 airport，所以 airport 嗬，你對站板特別做加好事淡薄，然後你 luggage 係 at least 係自己，然後個嚇，你在有人打包幫助嘅urinal 係頂面。伊寫住 shelf อันนั้น款嘅東西，你有個人係個筆啊，係電話，有當時 passport 啊 ，boarding pass 常常看到嘅。你 back 會使下去。係我同你講，冷邊嘅啊冇是馬來西亞嗰時有苦嘅個喎。啊有。只未熟較苦嘅咯，麻煩死。苦有當時苦好用嘅講，伊所在淡淡嘅事啊，所在淡淡嘅事嗬，你免坐嘛，你免動掉嘛，你苦嚇。哦，是講我是只驚啦，我驚我電話架落去。嗱，你最人嘅電話架落啊！你冇這辦法，你卡住冇看下，你咪幫曬啊！冇，唔是。苦無苦，阿涵 good night， 阿涵，我嘅阿三六三，我能會曉somersault嚟。嚇，somersault？對個你借。哦，啷苦的？我同你講，我只人到底來苦一逼起嘅嘢咧。我能先食嘛，我能冇多食嘛。我能balancing。你 just 苦掉，你 just 用你手 balance 俾成。西領當好嘅。哦，你是講你唔是苦到啲嘢係在了冇頂面，你是騎馬步，騎馬步，笨咗啦，係啦，使亂咗，使你成日騎掉時，搞落去你卡會，一老細嘛步嘅鬼死嘅，係你閃曬，係你扭嘅你ขา腿入，成個冇毛病咧，落到啲卡喺度扭落去，佢掉一杯。OK， 嚟講，我感覺條講嗬，會記條啦，嗬，應該特別係我只驚只線嘅會記條咯，成日冇面驚吞驚呀。你是咪成聊點線啊？看騎到冇吞去出唔嘅只，還是去看 shopping 嘅嗰陣時候，你是講少，唔係講 shopping 啦，有陣時 window shop 咪是爽，係啦，看面鏡。你就感覺到住 airport 呢是最好聊呢 shopping 新加坡一定。又唔是講 KLA 都成日 shopping mall 呢 KLA 都。KLA 都哈，不如成個 shopping mall 你講。哦，咪是好啊。KLA 都啦，係啦，成個 shopping mall 你講對tapi 我頂自己去係你卡達嘅 airport 是成個是 number 2嘅係 world class 嘛，所以如果係嚇卡線本嘅，基本喺裏邊嚇係乜啊？本是真正 OK 啊，好行本。對，我去點先？我頭到去真係冇人水嘅，我聽講當然真係水嘅。哦，我其實只講1年去嘅。我葡萄牙講咩？我夾嘅數夾大。哦，對，我夾嘅數咯。我其實只講1年啫。我其實只講1年點先是連 MRT 都冇嘅，當然有啊。當然㗎啦。講起這個 MRT 嘅啊，嗬，那你香港嘅飛機場是第一無方便咧，我感覺對。咩事講啊？ Because 香港嘅 airport 誒。嚇 ，because 伊個有一個 satellite 嘅 building 嘛，所以飛機是愛去 satellite 嘅 building 嘅嗬，如果特別借伊 MRT 落去另外一個 building 嘅喎。我唔是講 MRT 是對家己買單啊，是即是 part of the hotel airport 嘅 transit 誒 system。part of 伊 hotel 嘅 transit 誒。hotel airport sorry。本身是一直冇關，嗰日本是上嘅，嗰日本是挪嚟本嘅啫。新加坡唔是啊，新加坡去緊咧回個。我跟你講有一頭啊，是我做隻鵝頭嘅書咗 ，because 嚇嗬，我呢
呢，我就成小本啦，臨時，because 我基本上冇去看伊，我冇去看 flight number 喎，伊個來看，我近來看幾點呢？我看到哦，一頂飛機嗬是一個點聲咧，伊是飛去KL 嘅啦，แล้ว我就對了去แล้ว喎，แล้ว結果嗰時嗬唔知是去個伊 satellite building 啦，就是借伊去伊喺個 MRT 去啊嗬，แล้ว我係 boarding 嗰時啦。because 伊 boarding 嘅點聲是上嘅兩頂飛機，去上飛個上點聲，แล้ว我是想講伊是 share code 嚟都滯哦，所以我咪去嗰邊咧嗬，伊講唔是一頂飛機哦，你飛機到另外一個 building 哦，所以我特別。上點聲嘛，上點聲攞你本上點聲 boarding 啦嘛，所以哇走咧誒空姐啊，啲空姐啱好嗰時到等掉你回車啊，一看到我你急了，我個妹話講蝦米事，我講哦，真係急了，咪攞即個唔知是到一個 building 啊，哦，伊講係你特別借即個 MRT 過去，然後結果個借過去哦，好彩，如果是人家借嘛，哦，嗰啲排條隊嘅嚇，嗰排條隊個哇撈。如果香港嘅背景有時資整啦，當然啦咪講啦，資整是盡亞洲地無影嘅背景嚟。如果呢是全世界下面所在本期嘅，一盒啊，就可能 Asia 盒，呢是 Asia 盒嚟，一下面所在本期嘅。特別我感覺香港嘅 airport 是真好勢 ，because 伊貴就 on sale，แล้ว伊物件落一啲本有。ไอ้เบ้ฟังญี่ปุ่นโอ้ย啦，小狗不能食嚇，我感覺一隻比較好食啊，香港嘅。所以我就是สุก香港嘅 airport 就是安尼款咯，有咧 airport 你去啊，你買袂起，伊物件真貴，香港嘅 airport 你貴嘅本有，ฟัง嘅物件本有嘅。你食本好食啊？食本好食，對。我背佢一道香港嘅，所以我冇咩知。我新加坡咧，我覺得新加坡好咧，我感覺新加坡比歹喎。我同你講新加坡嘅啦，我同你講啊，新加坡人就係個 complain 物件，自己講啲 complain 有時 complain 咗就係咗。所以特別咧，我係新加坡朋友啦，你講講下，人愛 complain 蝦咩物件本嚟使，依是新加坡人嘅，新加坡人愛 complain 蝦咩物件本嚟使，全世界可能有幾蝦物件，新加坡人是別使 complain 嘅，就是changi airport。changi airport 真好了，真的。對，你講新加坡人嘅基本感覺，changi airport is the best in the world。伊是無物件咁，伊是 flawless 嘅。咱來講下面物件，下面是 changi airport 安好咧。伊下面物件冇，真係對面一個方便。嚇，來蔡碧芬講。我屬嘅 changi airport A B。B 啊，你就噴水嘅 B 啊。我真係屬嘅。哦，下面 B 即係當我哋學校嘅 B 啊，你揾哪條？伊係係咧。係咧 diffuser 就哦，一上咧嗬，一隻 airport A嗬，伊是伊 custom made 嚟㗎。哦，伊 custom made 嚟一個 part of the experience 嘅，哦， part of the experience 新加坡 airport A 一個。所以伊特大對面都冇上 B，還是冇上對面都冇上 B？上 B 嘅。哦，伊是原來是一個changi B 啦，changi B。我知道特別避開啦，我成日唔捌注意過對伊避。特別changi不是有幾難嚟得面咯，係嘛？犀利嗬！我記咯，咪都去掉地個咧。一地四嘅係你講，係你注意老落嚟。誒第三嚟時候，注意啦！哦，你是講你是 jewel 呀 jewel。主要是 shopping mall 嚟，第四啊 shopping mall 嚟，一坑流水落嚟。係你是第四嘅嚇，你是講我哋去新加坡啊，撈水嘅，不撈水一坑嘅。因為是 shopping mall 嚟嘅。哦，呢是 shopping mall connected to 伊嘅 terminal。哦，所以人去坐飛機都會使去你 shopping mall。我就是有告訴愛講你。哈，來，你到底你注意搶出來啊，你？大家好，你是效果樣嘢寫，效果到底注意出來。啊，來新加坡嘅jewel講咩？舊年我對嘅是，所以 transit 去新加坡แล้วbecause 阿妹ตัว Japan 到新加坡是半暝แล้ว我就所以我大新加坡 airport 貴一暝啦，所以我得到大新加坡 airport 咧，我個 book 係嘟 Plaza Hotel 嘅就，哦，嘟 Plaza 哦。
嚇。啷知啊？都 plaza。都 plaza。pre 有咪幾 plaza 呀？我唔知一到一嚟 terminal 啦，but 硬食嘢啊？呢啲我教啊。硬食啦。等我就都 plaza 好食啊。都 plaza。依是 hotel 嚟嚇，你度會到啲 terminal，I mean S I A S。哦，哎，只水係你只貴啊！我知啊，依個靠一坑實價攞呢嘛係？對，我捌到幾本嚇。貴咯，我朋友多歲好啊。我是stop 啲下嚟 terminal， 我真方便嘛，行出來個時下見 plaza 了。對 ，check in 本應。問得滯check in 本應嘛，我講 OK 咯。แล้ว舊年嘅時咧，我喺 terminal 我舊時唔是下嚟 terminal。哦。唔是下嚟 hotel 嘅 terminal。你咪直接車過去了咯。特別我冇去，係咪啦？我再冇上 terminal， 我本冇去管二本啦。然後我搞了，我是 because 到是半暝搞嘅，12點幾搞嘅，搞了個櫃 custom already 是半暝1點幾啊！我帶了我囝，我兩媽兩人，我甲伊呀，半暝1點幾搞我出來啊！萬一在伊嘅。係你開車冇行了嚇，對，伊唔知講緊冇行了，幾點嗬？唔知幾點嚇？特別你使坐巴是唔是？12點啊冇行了，冇巴了，我死啊！我出來我問，然後我問一條馬來人，較邊嘅馬來人啊，伊講是攞 stop 了，你袂咧，你就要叫Uber。佢邊 Uber Grab 啊，唔知新加坡我唔知 Uber 啊，阿寶嚇，我講哎呀，我冇喺你 app 喎，然後你講阿寶都叫 taxi 咯，你講特別 taxi 真係貴咧，大喺你 terminal 去另外一個 terminal 掉新加坡鐳60塊咯啫，我講哇，我揾你啦，新加坡嘅 taxi 係你，你講冇。樣無講真正遠呀，你會使行咯，不行本遠你就 around 1 mile 你看到就嚇，我講 OK， 我教我行，又見我行，我減少我買好60塊，所以我行，แล้ว我 because 佢แล้ว冚แล้ว就我就行過下嚟 Jewel 下邊嘅，下嚟 mall 加下嚟 food court 就。暗嘅你知哦，漢堡無火嘅冚嘅了，會淡薄火呢。我見到對，媽咪 this is scary， 我時攞唔一 scary， 我嗰條實掉。Okay, don't worry， 媽咪 cheap。無人大下地佢近啊玩呢，你知哦，近啊玩。媽咪 very cheap， 所以無法。แล้ว我嗰條隨係 elevator 係電梯，唔知路拉機場。呢度未基本樣啦哇。แล้ว冚㗎แล้ว elevator 本冚㗎แล้ว啦就，แล้ว條行過遠都真係唔要真遠就，然後1 mile 條行過係嚟摸係嚟 food court， 你想法啦暗，我個時候就本來學人講嘅貴個數咯冇驚，你好驚到，你嗰條貴啊行嗰條看伊擺嗰條。玩到暗啊，然後好彩我後我看到一個成個我喺樓度下邊做工咧，我唔知我行對唔對路啊，暗啊，我問伊講嚇，你個行加淡薄turn left 個時了，你會使 turn 下嚟了，佢會使愛搞下嚟後面。但係你咪出去外口啦，你是到啲 building to building 嗰啊，大 building 下嚟摸位咯嚇。ตัวหมออยู่ตัวห้องคุย喺你หมอคุยที่另外是嚟 terminal 嘅。我在做咩做有個坐 taxi 嘅時，伊人 charge 嚟貴啊 ，because 伊人我冇坐，我知，特別伊括你60塊 ，even though 是1 month， because no matter 到到路啊，你出接 from airport 是一個 flat rate 嘅。doesn't matter 你就換嚟去新加坡 downtown 還是嚟去 the other end of 新加坡，伊是一個 flat rate 嘅。唔是啊，唔是咩？我坐的士唔是 flat rate 嘅kilometer 嘅。我不知我就拍好normally airport
出 jeep 啊，只係 city 㗎了，伊人 taxi 是有 flat rate 嘅。冇新加坡是幾米嘅？冇理由。แล้วโอเค from airport 啊，真冇理由，我坐過嘅啊。from airport 喎，to and 係啦 ，from airport 啦。normally 我坐 airport。冇，因為有搭時嗬，Grab 伊 search charge 嘅時候，我都冇坐 Grab 咧，就我都坐我坐 taxi 嘅。哦 ，OK，你等陣而家是有 flat rate 嘅，只係 city 誒 airport。Once 路 from airport 呢啊 ，it's flat rate。我俾講嘅就是新加坡，或是我教嗬，是我教住嚟 terminal 啦，我唔知我教到啦。然後那是特別未必想哦，咦冇得掉嘅嗬，是 airline 得掉其實等 terminal 咧，Asia 教到咯，Asia 教新加坡，係咪 terminal？應該是 four 啊。小可，你先我俾 from terminal 4，我俾去教 check in 為成個Singapore Airlines flight 嘅時候，係你是 terminal 2嗬，Singapore Airlines check in， 我唔知道咯喎，因為我就會特嚟 terminal 嗰度 hotel 嘅，所以我是對係你 terminal hotel，我是會去，咪是你咪再都搞到咯嘛掉，所以。是咯，所以你先講我去，我是要去新加坡嚇，我要教 SI， 我教我坐 AirAsia 去新加坡啦，แล้ว我มา我教 AirAsia，我買 app， 我們這裡我是要再講，因為我就要寄我的 luggage 去新加坡 ，then 就要出來，因為我其實飛去新加坡呢，特別我的 next day 嚇，我是到啲新加坡飛啲美國。So 我就教新加坡แล้ว我是會 check in 我嘅 luggage，because 我嘅 flight 是 to next day 呢嘛。So 我被 check in 我嘅 flight แล้ว我 from 係你 terminal 我被去另外一個 terminal 安怎去啊？我 already 有 train 嘅。哦，坐 train 啊？爽嘅是唔是半暝暗暗啦？Asia 係啦，唔係半暝暗暗，唔係半暝。Asia 是搞到咯啊？2點冚嘅。Asia 是 terminal 4。terminal 4是 Jewel 啦。Jewel 會去嘅，因為 Jewel 真正大咗咗，所以 Jewel 伊有 entrance from terminal 4我冇上 terminal。冇 Jewel 嘅 entrance 是啲 terminal 1。哦。OK。所以半暝，Jewel 本冇注意，冇留注意半暝，冇聽到注意先。terminal 4咧，馬路咧，伊個冇伊嘅火車去過 from in between terminal 嘅，伊特別伊有 bus。feeder bus， 哎呦死啊！所以我特別坐，嗱先講我坐 Asia 嚟講，我特別坐 bus 去巴黎 terminal 啦。啊對。哎呦死啊！呢我唔知係俾 Asia 呢。check 看啦，你 check 看伊 feeder bus，伊幾點冚？幾點冚？啊，你幾點教？幾點？我就早到教咧，我是早起一半肯教。แล้ว OK 啦，อันไหน不要緊啦。唔是半暝 OK 啊，特別我坐巴士我記得我 luggage 喎，伊別殺伊安尼坐卡，Lucy 迄個 airport 嘅 bus 嘛 ，airport 嘅 bus 伊路浪行，嗰粒真快 ，because 伊再講特別 headback 嘅。哦 ，OK， feeder bus 嚟嘅，伊近下去地方嘅。OK， 所以方便本嚟啦，即係 because 我特別記得我覺得我 luggage 嘛，我有3卡 luggage， 所以我一卡大卡แล้ว一卡。成日攞卡成日 carry on 嘅 size， 所以我係使出到啲 terminal 4位 ，because 我就出新加坡嘛，所以我是出新加坡，我去 pick up 我 luggage 嘛就 ，I mean 如果 immigration 呢是去 pick up 我 luggage 出啲 carousel， แล้ว pick up แล้ว是我貼掉我 luggage， 我過去外口去坐伊車 bus 去 the terminal， 我要去 terminal 掉。And usually 你坐 airport 嘅 bus right， 你嘅物件，你免 queue 嘅 ，because 伊做伊 platform 你坐 jeep 伊 bus 嘅時，你一頭路入去。你插一分啊！你我想要到底係 crown 嘅，哎呦，這個 echo， 我 mute 伊，這個不讀嘅，到底 crown 唔是係that terminal Singapore Airlines 會。check in 嘅 terminal 是係咪 terminal 啊 ？1還是2？ Singapore Airlines 啊，但是我這是2喎。I think 看路到這 destination 咧。哦，我去新加坡 US 咧，其實當我看，我記得 that destination 是到底係你，如果係 SQ
SQ 啊，等我看下啊 ，SQ 唔使37條。SQ 37啊，等我再看。誒，我當見我做隻 topic 時，你話會唔會做問題咧？咪？喂，抄阿雞。我家家可能講句雙定先啦。背啲是為咗俾解決呢個問題。你解決啦就 OK， 感謝大家。你好彩差別款有來，若是差別款無來，你嘛是三部新加坡。我點咯，冇問你 question 的咯。誒 ，sorry， 唔是37 ，not 30。我就一定要出去，咪你3點都要出。唔是啊，the flight is SQ12。SQ12 係呢個 flight number 嚟。啊哈。SQ12。next， 對 ，OK。是 Terminal 3。Terminal 3啊，西人邊。So 我就會借到啲 Terminal 4去 Terminal 3。要 bus。呢個係新加坡哪裡打 LA 嗬？嚇，對。新加坡哪裡打 LA 對。So 我是有要去新加坡啦嚇。是較早一暝㗎，我早一日，所以我早起早起是Apple啦，我到新加坡是20號，然後我係飛機到 LA 飛去 LA 飛機是 through Narita 是21號嘅，所以我是會拍算，我是會再講，因為我再講我係48 hours 之前我係使 check in 啊嘛，所以我就因為我最後即個飛機 separate 了就，我唔是到啲新加坡，唔是到啲檳城去飛機，直頭接去就，即是我另外自己買新加坡嘅單就，我確定我係理由。自己買 AirAsia 啦。AirAsia 話 any flight 唔要緊啦，但係講較方便，我坐馬嚟講 ，maybe 我坐馬去了較方，特別我唔知，我冇知。我呢坐卡拉機上裝唔知，但好累呢咯，好累就係啦。So 特別我試下曬，AirAsia 應該是 OK 嘛？對，飛機呢？好累就係呢，好累嘅咧去嘅。OK， 好累嗬！伊 check in 啊，唔係講伊 check in 嘅 luggage，伊冇算卡，伊是 total weight 是唔是？對 total weight 嘅。OK，所以我攞卡就只 combine 先就只 weight。對卡是攞in flight 嘅 hand carry，嗰是算卡嘅。OK。usually 好多樣，usually 好多。我一個 backpack，一個 carry out 冇使嚇。depends 有嚟 flight 未使嘅咋，有嚟 flight 未使嘅。我但我介紹使講，我看一杯幾多係7 kilo 下掉，特別有一個我聽嘅俾 extra carry on 是14 kilo 呀。對啊。你 actually 你俾佢哋咧，有冇 check 嘅咋 ？OK。因為我驚咯，我覺得我哋我人嘅面嘅冇可能出記住你招嘅咯。我so 係啊 ，OK， 呢個另外一面對會梅浪嘅就是前面是個 problem， 可能 solve 嘅 problem。浪到啲 clubhouse 上仔啊，特快我後面問題就是 clubhouse 梅浪嘅嘛。我那是教新加坡啊，我有一個要去 attend 一個物件到啲邊啊，到啲20號時啊 ，after 啦 attend 一下，我媽就早起9點嘅飛機嘛，9點幾嘅飛機。我飛去大方便咧，我是要去大伊個 hotel 啊，到底我飛機，我係馬仔早起要出飛機嘅 terminal 嘅 hotel。啊是。地好是類 terminal 啦，會出嚟 terminal 地好啦，好成個話你講。我都可以講去，所以我係記，你是講只 terminal 3啊，不好意思是 terminal 3。Terminal 3有 airport 了，啊不 ，Terminal 3有 hotel 了。有 hotel。嗰啲有 hotel 嘅。你隨看啦，點解咧有啊？所以我到底，even 你到啲 hotel 附近嘅 airport 附近嘅 hotel 都已經夠了。OK。你冇未見新加坡係講4所以。Daytime OK，冇不要緊嘅。Crown Plaza。哦 ，Crown Plaza 爽啊 ，Terminal 3。是講貴哦。你係 luggage 背面更住基本嘅嘛？我係 luggage。你是講成隻 in 咧？對，我是講我隻 in， 我隻交新加坡交檳城。你 are you sure？ 你係使18點正，你係使成隻嘅你 luggage。check in 是你係使 online check in，特別你 luggage drop，luggage 到你是18點換嘅。會使搬啊！我 check website 我讀到。
แล้ว online check in 是會使，特別 drop off luggage，我知，冇上線12點鐘咯。我就是有想到，所以我問，แล้ว我問係一間啊，嗱，掉啲啊，咖喱博嘛，我問伊個 A，咖喱博講 A。because 我不是借貴貴借貴啲嘅人嚟咗，我唔係誒，and 咋 check in luggage online check in yes，online check in yes。我知。Maybe 2 hours before。伊要教我講到這裡，伊要去到這裡 kiosk，伊教我講，你若是要去 up to 不 48 hours up to 唔知幾點鐘嘅，你看，伊講你使 check in 到啲 online check in 是到落咧，但是你要去 counter check in。你特別去到一個 terminal，I mean 到一個 kiosk 嚟講。哦 ，check in 冇上高數啦，伊講嘅 check in 是 check in 嘅 boarding pass check in 嚟。像啊，冇像 drop off luggage 是冇上物件嚟嘅。冇像嘅。Oh my god！ 等你 Calvin 叫啊！你Calvin 在啦，maybe 我唔在，maybe 我唔叫啦。冇像嘅，個 luggage 冇像嘅。冇上面見嚟啊！咗你特別寫字，我知，我偷偷就是想到，我是講你 check in 你 check in 你 luggage 錯，特別我係記 website 有我有讀到，就我被 confirm 㗎，即係 Singapore Airlines 時，伊是講 up to 48 hours。你就玩講我，伊冇 make sense 咗 ，because 之後8點鐘有真係 changes 嚟咗。伊個被更你物件更起更落，我冇相信咯，老實講 ，I don't believe it。You 如果我講是12 hours， 我會相信。嚇，12 hours 我會接受。我會相信48 hours 是一電話一變這樣濟物件。特別我是冇48啦，我是加節啦，特別我是 within 24 hours。本是未本啊，我冇相信咯，老實講。啊，等陣我特別隨講。Drop off luggage usually 是真係 later on 嘅物件嚟，而唔是你走你就 check in yes。你就 check in just confirm 你嘅 seat。喲，是冇嚟講，我就真麻煩啦，我就假掉喂 luggage。你聽啊！新加坡even Korea 有嘅行掉 locker， 你叫學locker 幾點鐘嚟？你成學 full day 24 hours 講，唔就係let's say 講30塊啦，你綁30塊，有所在學你少你 luggage 有嘅，你見到數字嘅。Singapore definitely 有呢個 service， it is the most perfect airport in the world。香港本是有，香港我負責做呢間嘢。你我個只 cheap 嘅就是我想講阿冇碗面去睡 hotel， 我之後接去 airport 了去然後住㗎嘛。好啦，你活貨你安尼回來夠了，你好好困啊，又唔是講貴嘅都你會。貴啊 Crown please。特別你好嘅嘛？我好嘅咩？我得落好嘅，亂講我好嘅，你我談 B 金嘅時 B 金。buffet breakfast 個好食 ，OK 嘅。嚇 buffet breakfast 嗱，滷啦，香港嗰啲好嘅。我冇。老實講啦，我古早20-30歲點先，我係講啲飛機點昆陀卡我唔要緊啊，當今 sorry 我買咯，我今日大隻咩？我今日大好罐整住你整個清氣。係啦，你坐 business class 都別去大隻咩？我係女嘅啦，學起啊嘛，business class 學起啊，แล้ว學，哎呦，試下讓做我煩惱，頭頭成講，特別唔好啊，你學我就學我佢就去 check 下啫，我冇笑掉，你冇時候煩惱嘅時候，你上地嘅都時候煩惱，有幾多時候煩惱你冇女嘅啫。是啦，冇啊！我就是去到新加坡啊，我那個就喺大卡嘅時候，我就到拍檔哦，話茶米粉咧叫啊，茶米粉嚟叫，茶米粉是冇車嚇，那是冇換車。要 information 嘛嚇，茶米粉叫啊，阿蕉嚟叫啊，到啲 airport 會。錯特別實際你嗱嘅半我哇，你有講咩？你 travel 你有係你 tracking 嘅 device。哦，你講我 luggage 還是我自己？你都唔知阿 John 啊，攞阿姐啊，佢講嘅嘢得啊，對。得我。我特卡喎。嘢得啊，驚人我同你講。我特卡嚇掉，你上面都就曬住看掉是啊。係啦，係你 US 拎隻架菇㗎啦，佢會出嚟去 ceremony 啊，一卡北掉住你呢邊嘅。你叫咩嘢啊？你叫咩？Leg monitor。嚇，你對咩 ？Pro tracker 啊 ，ankle monitor，ankle bracelet 掉啊。佢哋係索電腦喎。
啊，真係出你所得實了啊！你就我食搞啊！所以別 shot 啦，I think 是迄個 policeman ยัง係燒到 GPS 啦。然後 OK，anyway， 但係咱講到對咱嘅 airport 嘅物件 ，airport 嘅時候，你人暑假到一種嘅system， 我人正美國咧，就係就是你 check in，I mean 是過啊 security clear 了，你就去你就免做乜嘢，所以你去 from gate。到一 gate 去到一 gate，你免過再 check 過 security 啊。特別即係就到啲馬來西亞啦、新加坡咧，你就會去攞到 ，before 你去飛機時，佢就 check in 過 security 就去對唔對？international 先咯。哦，international 先啊。我對嗰本事，我馬路對嚟本事啲 KL， 我同你講嗰個見嘅就是啊。一去迄個 final 嘅 check in 嘅時候，你佢偷嘢咋？嚇！韓國啊，韓國。我哋 KLIA 接 Korea 迄一個飛機 ，the last train was the last flight。啲 KLIA 飛半暝飛嘅，我佢偷嘢咋？哦，佢撬我物件，佢清嘢。佢啊！你特別 Q 你靠大出來啊！你咁樣偷嘢。我是坐飛機咧，我是冇清靠大咧。我本是冇啦，當然我本是冇咧。我清攞箱嘅杯，你就等於係偷嘢啦。US 就會偷嘢嘛，所以我清攞箱嘅杯，一箱舊嘅杯唔係係合格咧，為我貴啊，我合格去。哇！哎呦，哇！一時驚你笑面，一時驚你笑面，有啲咩嘢嚟邊啊？蛤蜊。我是坐。你講像蛤蜊也夾不，特人行過偷嘢行過，我冇你咁掂啦，夾不夾冇你見你頭你夾頭卡個夾兩點。啊，是另一個頭去係頭卡啡。我是到啲 BB 角咧，我是免偷嘢，因為我 TSA pre-check。我知，我 TSA pre-check 我是冇偷嘢就估了。我諗這邊伊是看你嘅，伊暑假伊叫你偷嘢，伊冇暑假，伊都未偷。random 啦。哦，你冇怪會人做下條天拖。哎呦，做啦！你 check 看你 credit card， 看你 credit card 有 free 嘅 pre-check， 即係 credit card offer 嗬，伊後你 statement credit 就對嘅。OK。嚇，成個我唔知。攞頭誒。我唔知有係你，我唔知有 DSA pre-check， 我個 global entry 本。global entry 咧，我接嘅時候。得住你 credit card。啊，我 chase。我搞到有 information。chase 曬你咯，隻貴嘅，真係快嘅。特別。哦 ，chase。特別，伊唔知你看看 maybe 白你。白你不有可能不有，是講伊個so 即係 of course 啊，你想 annual fee 係是，我 annual fee 就貴喎 ，annual fee 唔知是500幾塊一年。特別嗬，我講聽300塊 of the 500幾塊是 already 是學你 travel， 你就你俾飛機啊，伊度學你 statement credit 咧。所以係你300塊是免稅咧，對哦 ，because 你有俾飛機多人都談到對啊嘛，伊使 return 你嚟翻嘛，伊 fee 啊。然後 on top of that 嗬，你會使做。global entry 啦，但是你有拖 global entry 嚟講，伊是 global entry 係100塊呢，100塊150塊比較，伊是5年做一道嘛，100塊，係你冇 statement credit 你就，所以要看到你拖，冇 anybody， 外國嘛是有，啊，然後伊南邊條你拖 global entry 嚟講啊，伊 already included TSA 嘅，上 number 嘅。所以你拖，那是講你咁晚，你那是 free 嚟講嚇，你咁晚拖 global entry 咯，你咪是接到對 US， 特別你會再講你去夏威夷嘅 airport 有 global entry 嘅 terminal 啦。所以我特別接 LA 嘛 ，LA 嚟講即係接 global entry 嘅 terminal，所以我免去人嘅 terminal， 我就去 machine 嘅呢就。所以 machine 伊隻 camera 伊度攝裏邊咧，你係你 passport 特別那貴啊，你看呢？So John, you apply 是 check 你 security background 對，你特別 go through 你 background check，係咪你特別去 interview 嘅？OK。嚇，真麻煩啊！但對我嚟講都麻煩一道咯。然後接嘅時候，就我同你講我真快啊！我到啲飛機落飛機嚇，出了過 immigration， 過 back， 過 custom。
過去我是只咻就就過嘅，就是你 go entry， 因為只一人啲排到隊嘛，你我免排隊嘛，所以我一頭 machine check in 啊，check in， 伊是一直是成個 check in 嘅，可能成個飛機 check in 嘅，可能過啊，你 hand 啲 passport 到底下邊，然後伊 camera 翕到小影，然後你後尾人講 OK， 就過伊就 officer 到底下邊會叫你名，你就過咯。然後嗬，伊個叫我偷目鏡，我就偷目鏡啦，嗬，我梗係翕小影嘛。所以我偷目鏡翕小影啊，我未看到我前名嘛，伊哋叫 John， 我唔知得路喎，我唔知直接叫啊，我俾佢看嚇，得路嚟試咧，伊直接熱我，你我停咗啲目鏡啊，看到個人叫我，OK 使攰啊，你 check 看啦，你我看，哎呦，啲 TSA project 隻爽啊，講即是成個。luxury 咯，即係成個人有你趁你撳出嚟嚟講下，你聲你方便者咯。我去即 check in 嘅時候，我 boarding pass 嗰陣時寫 DSA project， 然後是你就免貴 security 較應貴咯，你免偷 A， 你嘅 computer 免寄出來，即係安尼就貴啊，應。好，安尼款嘅啊，特別出國國就冇得用噶啦。哦。Because it's actually called US citizen 呀，US resident。US citizen 嘅 permanent resident。permanent resident 嘅。哦。即係嗰啲是student 咧，嘅 visa 未使。哦 ，student 未使。Only for permanent resident. No, only for PR and. Okay, make sense. American. Okay. 啊，你時候，你嗱是講啦，特別你咪講你冇 credit， 你講你 travel 夠咯。但是講你夠，你 travel 字嚟講啊，你話嗱實實得咧。啊，是啦。因為我以前唔知 TSA project 成日是唔知60-80塊是幾多項唔知，5年嘅得閒。免寄迄個 computer 啦 iPad 出來就正得了，我哋就是驚 ，because 我驚拔到。夾撈去嚇。夾撈過去嗰啲。我哋攞興上面。sorry， 我哋攞上面，我攞嘅就是條頭嘢。哦，係無，我是 butterfinger， 所以我只驚講我驚物件，我輪住呢，我驚我拔到我物件。Okay, so go 到底 airport 你物件，係咪物件特別要緊啊？會講係咪物件 airport， 還是你經驗好笑嘅經驗？到底 airport 成個阿閒嘅咧？我是古早啲暑假是duty free。especially 大美國咧，唉，即係啲 duty free 就少了，冇得啦，自己嘅嘛，你 SF 啊，咁啲人咧，到底係咩？你講LAX 哦，LAX 那才是 DSF 啊，未記啊，我唔係 shopping 入邊貴，我特別我去，我就話會去背機時就借咧咩 MS 啊，店啊咩嘅啦，咧貴咪叫我冇去買啊。我同你講 duty free 啦。你講啦喂，你做住。講啦。未使講啦。我講 duty free 咧，我自己本身是對 duty free 冇講真係大興趣 concept 嚟得，但係冇講真係大興趣啊。你有啦，你我時候會啊，我時候俾紅機，Hugo Boss 彭水哦 ，Hugo Boss 彭水，啲個咧唔是講時間嚟咋，所以我哋俾啲外國嘅飛機店，我較看掉嘅就比個咧伊真少人買一個 brand， 所以真少嘅，伊有真 brand 係呢個票啊。我唔知，我特別我真係暑假 Hugo Boss 比賽。OK， 係了，佢 Korea 佢全部就揸緊嗰出嘅。所以 Korea 咧要一個就奇怪嘅，一個 phenomenon 啦，上面就查某，尤其是查某就因啲出國議程啦，因成啲咩前車嘅係咪落地嘅 duty free shop 位啊，成 order 物件咧。แล้ว喺呢物件是啲飛機，屌，一啲啲飛機點 pick up 去錯，所以有啲麻煩事就，但係到啦，因啲起到嗰邊飛機點咧。因未 check in 以前咧，冇就因未 check in 以前咧，因一時 check in 貴又冇。貴啊！你都咪貴慣性嘛？你咪貴慣啦！自己嚟邊啊？阿未起飛機，阿未起你機飛機對，想你等我借我哋 duty free claim 乜嘢啊？你貴大包咪嘅更加幾路行嘅佢講。啊！哎呦！飛機嘅時間嘅，我攞嘅咩？攞隻飛機嘅時間出嚟。嚇！有你本嚇。我因你唔是。你是 airline 嘅 duty free shop 冇上，特別當叫我講嘅是 department store 嘅 duty free shop。哦，所以有自己嘅 outlet 嘅，呢邊嘅 outlet 裏邊幾好攞嘅。我未見到咯，而家你 shopping 啊，你食氣，哦，冇你食氣啊，真係人排隊，你見到你動下去吹嗰咋，真係人排隊嘅，我見得隻 Korea 啦，尤其是查某啦，假數個一刀出去
就買咗隻物件，成嘢就見啦，佢隻嘢就對嚟過嚟咗。你 duty free 是因為你有條 tax 嘅數，你去嘅國家有條 tax，你個 duty free 你買較華嘛，對唔對？過日會係成嘅 ，because 過日會學 tax 嘛，買物件。duty free 就18嘢嘛。特別 duty free 唔是成個講外國接來回教 tax， 成個講啦馬來西亞酒有 tax 一嘛對，所以你買酒 XO 係咩事？係你是卡amendment 係你 duty free 咯，就是 amend tax 咯。冇 ，because 過日有係你 VAT 嘅，有 VAT。所以你到底背記 duty free 是免學 duty 呢？免學 tax 本嚟 government tax 本免學呀？免學本嚟。哦。你哋所以過日人是啲過日買物件特別學 VAT 嘅嘛，特別你是去 duty free shop 買嘅話咧，你啲 airport claim 嘅話，你係免學 VAT。哦。OK。所以就係人去買呢啲物件咯 duty free。出人捌到底飛機條嘅有真無好嘅經驗。無好嘅經驗。嗯。按照講無好嘅經驗。成個人即係immigration officer 啊，對你無好啊，還是我可能偷聽你 back 啊。特別加300嘅，即係加300嘅，真加300嘅咋？我後來你講咧，我咁啲講下。加300嘅，我有去過 Georgia 嘛 ，Georgia 啲 Korea 是冇 direct flight 嘅咋，所以我特別貴攞嚟蘇聯啊，去到蘇聯嘅 city 就攞嚟 Russia 嘅 city 咧。當然，但是我被行3嚟 Russian 嘅 city 咯，就係咯，即係5嚟 Russian 嘅 city 裏邊咧，有大部分啊，有時間到飛機場嘅，有時下面 LC 本冇嘅所在就，有時背嘅，有時飛機場就，對，你所以是冇外國人去嘅所在，冇，我唔是這個意思，我是講冇 attraction 就係你 city，冇面嘅怪就，有時 super 博緊嚟就，有時真係博緊嘅所在就。所以好似你呢嗬，我個圖半點正嘅嘢，因為一啲 check 話咯就，依嘢咧passport我自己咧，我知道可以 passport 咧，because 我自己咧，我會去等第二節嘅飛機，我唔是，我是接起咧佢後，我哋咧所在，我特別出去先，because 我俾佢知道嘛，我順便俾佢看所在咯，反正都是停嘅，都就俾佢看，反正都是停10幾點正嘅嘛，我冇記咗。我記得一見到 passport 一啲啲險咯，一險就會嚟一啲啲險呢啊，一度架一邊啊，人哋講咯，是不是講講就係咩嘢？我都唔知係咪數啊，就我試我嘅驚咗，一啲啲嘢咧，我係你 visa 整 scan out scan，係咧個嘢可以照咗，一見講我係 visa 係假嘅咗，個嘢可以你 ultraviolet 你會去照，係咯，一個行至去 office 裏邊咗，係咯，見到你 passport 去，屌，見到 passport 去咗錯，一直到 close 嘢counter 咧，行至去咗，係咯，裏邊有一個 officer 就出嚟咯，啲 officer 出嚟啦，一見到 passport，一直到行出嚟，我頭整佢啊，你講 Where are you from？ 我講from Malaysia。Speak Russian？ No, I don't speak any Russian. I speak English. 然後因為我講嗬 ，Why you come？ 講I come here for sightseeing。係 What？ I come here to see。我唔知你用啲 simple 字啊。啦，因為我就對咗 ，see what？ See country beautiful. I'm a tourist. But why？ 應該冇明逼，做乜都俾嚟啊！所在。我解釋佢之後就，because 我講佢聽，我explain 佢聽，特別 I don't think he can get it。所以我講啦，一圖就估咗，一個字裏邊嗰個 officer 講嘢，係咯出嚟。What you do in Malaysia？ 我講我可唔可以按照講I don't live in Malaysia. I actually live in South Korea. I'm only as Malaysian. 我一說頭現咗個，一說頭現，我就講 marketing agency。你講 marketing, you do marketing? Yes, I do marketing. You marketing Russia? 我唔知邊度寫。I don't marketing Russia, but I'm here to travel. I am a tourist. 你講嗬？What you want to see？
改 stereotype 你所以it's the stereotype because it will expect you foreigner 嚟 ECD 嘅啫。你都冇物件看，你講真都冇物件看，是唔是咁啊？แล้ว我唔嘢啦，and then I prove him right。ECD 用一隻能超會冇嚟講。伊是要寫你累啊！你我自己行咯，特別要食物件食，特別冇物件。好般咧，哦，阿伯搬大啦，未怪 confuse 啊！呢是 super ulu 嘅，伊規力所在是干那一個 airport 慳嘅，冇物件冇冇啊！伊有時比本咧，但係 ECD 只就當暗暝出點，唔係成路食嘅所在咧就，一天就正惡咧就落緊就冚掂嘅咧就。所以我是冇物件做咧就，我就叫佢我唔知啊，我坐巴就是嘅直行咯，直行，係啦看伊 building 你時候咧，伊個連落定本冇就，你是啲，我同你講我係學校就係啲啦，你是啲叫做 PERM perm。我你去電頭網啊，你去電頭網，你去電頭網 perm PERM。而家我就是係你啲，我換別咯，一直拖歪，你即講下。你以為我講 you spy， 以為我做嘅？Oh my god! No, I am not a spy. No spy. I am a tourist. 嚇，咱當今日就聽個一邊聲啦，咱就要到對來看看阿龍是唔是著掠講伊做 spy，個有只一人甲人講飛機場嘅故事。講個一邊暫時，即個禮拜會記到對來聽第二集嘅飛機場嘅故事，感謝。